뭐뭐 하고 싶어. I'd like to. 하와이에 갈 만큼 돈을 모으고 싶어요. 어디에 가고 싶어요? 런던이나 파리에 가고 싶어요. 그런 일은 하고 싶지 않아요. 영어를 잘하고 싶어요. 부인을 만나 뵙고 싶어요. 특별히 헐리웃에 가보고 싶어요. 커피 한 잔 더 주세요. 설탕 1파운드 주세요. 아침 식사로 토스트와 커피에 스크램블 에그를 주세요. 제 아내를 소개하고 싶어요. 1시에서 2시 사이에 그녀에게서 전화를 받고 싶어요. 뭐뭐 하고 싶어 죽겠어. 스위스에 가보고 싶어 죽겠어. 내 차를 갖고 싶어 죽겠어. 메리야 드라이브 하고 싶어 죽겠어. 메리야 드라이브 하고 싶어 죽겠어. 담배 한 대 피우고 싶어 죽겠어. 담배 한 대 피우고 싶어 죽겠어. 영어를 더 잘하면 좋겠어. 영어를 더 잘하면 좋겠어. 도움이 되면 좋겠어요. 도움이 되면 좋겠어요. 작은 감사의 표시입니다. 사용해 주셨으면 합니다. 빨리 감기가 나왔으면 좋겠어요. 빨리 왕쾌되길 바라요. 내일은 비가 내리지 않았으면 좋겠어요. 오늘 밤에 눈이 올까요? 오지 않았으면 좋겠어요. 바쁘신 줄 알지만 시간을 내어 오셔서 대화할 수 있으면 좋겠습니다. 뭐뭐 하기를 바라요. I wish. 학교 다닐 때 영어 공부를 좀 더 했더라면 좋았을 텐데. 로또에 당첨되었으면 좋았을 텐데. 행운을 빌어요. I wish you good luck. 크리스마스 잘 보내세요. I wish you a merry Christmas. 술을 끊었으면 좋겠어요. 비가 빨리 그치면 좋겠어요. 비가 빨리 그치면 좋겠는데. 할 수 있다면 좋겠어요. 할 수 있다면 좋겠어요. 알고 있어야 하는데. 알고 있어야 하는데. I wish I knew. 도울 수 있다면 좋겠어요. I wish I could help you. 너만큼 영어를 잘 했으면 좋겠어. I wish I could speak English like you. 키가 좀 더 컸으면 좋겠어. I wish I were taller. 좀 더 젊었으면 얼마나 좋겠어. How I wish I were younger. 이 서류를 읽지 않아도 된다면 얼마나 좋겠어. How I wish I didn't have to read these papers. How I wish I didn't have to read these papers. 그녀에게 친절하게 해 주었어야 했어. I wish I had been nice to her. I wish I had been nice to her. I wish I had been nice to her. 카메라를 가지고 왔었던 하면 좋았는데. I wish I had brought my camera with me. I wish I had brought my camera with me. I wish I had brought my camera with me. I wish I had brought my camera with you. I wish I had brought my camera with me. I wish I had brought my camera with me. 다음 영상에서 만나요